ချစ်တယ်ဆိုပြီးသူညာခြင်းနဲ့ငုံနေဆိုပြီးတော့သူလောင်ရင်နဲ့မြစ်တာကိုဘယ်လိုသဘောမှထားပါသလဲမင်းကလေးကိနေငယ်တင်းကြီးလောက်ဖို့တော်လေးရချုပ်ပြီးတဲ့မရုပ်ကဲစင်းအင်းဆိုတဲ့အလှပကိုချစ်တာမြစ်တာလို့ခေါ်တာပေါ့ရှေ อ่านหน่วยดูเยลูกเวอขวัญเยอยู่ละเจกะติสกาลีนี่ล้วยตะหลอกเวจีซาเลตันเนอละยุบยาเลสิลูบวชกูหุ่ละอี้ลูเทนนี่ตะละกเวอฉิเมียนนี่ตะเยยเวอเตลีเมียกูปิปุตูฉิงเนมายาโดเลตูจ้วนเน มูยาโดเลตูจ้วนเนมิตรตาโกตาหลองไล่ตะโลกะซายะมาเปียวตะเรกวยชิลุยกจาริกะเปียวยาริลิอิฐิวงงานนดีวงงานเนมีมามายาเตโกเปียเดอะริโดมีมาริกะชินุโกเหล่ซาดาซะมะลาชิเยอืมยูยูไม่ไม่อตวยลีรีเนฉิยีโกกวย ตุเลซาระเดงงยิงกวยญิณาปิ่นเนฉิฉิงยิงกวยญุระตีเรเป็นงานละไม่อยู่ระเตบุกวยฉิเมียนน่ะฉิไม่กะเลโอมามองฉิมีมาบิฉิงเนโกฉิมีมาบิฉิงมาเร ချစ်ချင်ရင်ကွယ်ညွတ်ရသေးတယ်ပင်ငန်းစားမယူရသေးဘူးကွယ်ချစ်များနဲ့ရှင်မိတ်ကလေးကိုမမောင်ချစ်မိမာပြီချင်းနဲ့ကိုချစ်မိမာပြီချင်းပါ ကလေးဟောဒီကော်ရုပ်လေးနဲ့ကစားပါလားကလေးရဲ့သဘောကျတယ်မှလား ဘောကြတာပေါ့ဦးရဲ့တဲလေဦးဟဲ့ဟောကကျွေးရုံလေးနဲ့လိုချင်တဲ့ဦးရဲ့ဩကလေးရောလဲမြူးမြူးပါလားကွယ်ကဲရော့ရော့ကစားကစားဦးဘာလဲကလေးဟောကစေးစိုးထားတဲ့မိမိရဲရဲရှိရုံလေးနဲ့လိုချင်တဲ့ပေးပါနော်ခလေးရဲ့အယောင်လှလှမြင်နိုင်သဘောကျနေရတာပါပဲလားချစ် ဒီနေရာရင်းလို့လေတိတ်တိုင်းညွတ်တဲ့မင်းရဲ့အဖြစ်မိတ္တာကိုရောင်ဆိုးပြီးအမျိုးမျိုးချစ်တတ်တဲ့မင်းရဲ့အကျင့်နဲ့ဒီကလေးနဲ့တူလာပါလားချစ်သူ့အကဲကိုခတ်ဖို့ဆိုတာအဖြစ်မလွယ်သူ့သဘောကို ติโกสุราเลมล้วยยีเรงาปะปาตุสิทธิ์ตวายายินไหนมุขะเคบาเรกะซาระเตยวยคลีเงลูกวยออยุคลีเนกะซายากะจุยุคลีโกเมนูอาตะเรกวยชุ่นยุคลียวยตุยเปียนโลเลกวยกะซาจิมีบาเรอนีอะเปียอวา ไม่สิได้มาไล่เห็นเพียงเล่นยูทูอาอกุ้งนุ่งฉิฉินเลยเอ๊ะไอ้ที่คลีหาไม่เน่ไม่ดูละกวยมายาโดเลตูจ้วนเลยมูยาโดเลตูจ้วนเลยมิตรตาโกตาหลองไล่ตะลุกะซายะมาเปียวตะเร่กวยมายาโดเลตูจ้วนเลยมูยาโดเลตูจ้วนเลย มิตรตาโกตาหลองไล่ตะลุกะซายะมาเปียวตะเร่กวยยูยูไม่ไม่อตวีลีรีเนอฉิยีโกกวยตุเลซา
जे सुने भजगा तेरे माथालू सिनेमा कोए अच्छे सुराग जाजिया महुते अति सुराले जाइनो हम आवार गे मालू योग्या พิสาดมาอะอมิตามยาเนมิงโหตติเปอมเมกุตะมิวกุตะมิวอะฉิมิวหาทุกข์ปีดะเตฉิมยานะชินมิงคลีอูเย ကိုယ်ရွှေရွှေတရုပ်ကလေးတွေအခုတော့ပျက်စီးကုန်ပြီဦးရဲ့အဲ့ဒါဒီမလေးကလည်းအမြဲငိုးငူနေတယ်ကျွန်တော်ဘာလို့ရမှာလဲကျွန်တော်ဘာလို့ရမှာလဲဦးရဲ့မောင်တဲကို ကလေးငယ်လေးကိုကြည်စမ်းမအောင်ခွေတွေ့တာမျက်နှာလာတဲ့အယုတ်ကလေးတွေအေးကြီးကသူ့ကိုစွတ်ခွာသွားလို့ငွေရပါပြီကွယ်လာတော့လာပါတယ်ပြက်လွယ်တဲ့သဘောရဲ့ကြောင့်ရင်နှွမ်းစရာခဏခိုက်တဲ့ဝဲသင်ငန်းစာရလိုက်ပါရဲ့လာချေ ရှင်တို့ယောက်ျားများဟာဒီတိတ်တိတ်စရာကောင်းလာရဲ့ခေါရမမြတ်စွာဘုရားသခင်ရဲ့တရားတော်တွေကပစ္စည်းသင်္ခါယလူသင်္ခါယဆိုတဲ့စကားများနားမလဲကြဘူးလားဟင်ဒီသဘောကိုသိရင်တော့အလှအပနဲ့ပကတနာဆိုတာကိုတည်ငါကိုးကွယ်ကြတယ်ကျမတို့ရဲ့မိန်းကလေးတွေရဲ့ပြင်းများလားရှင်ဟင်ပြောစမ်းပါဦးလေ ပြီးလက်ရမယ်အယုတ်ကလေးလူလေးတခုကကျိုးဆောင်အောင်ဆွဲမှာတေးကြတယ်အသေးတွေတုံလျားဖြစ်မယ်လွှဲမဲ့သူယုံမှာအချည်ရဲ့အလဘဘုံမိတ်မှန်တွင်ကြောက်ွယ်သွားရင်ခင်နေပါဦးမယ် အစိုက်ရွေတော့မပြန်သင်ပါဘူးကွယ်နှလုံးသားရဲ့တစ္ဆာများပါမဆုံးသွားတဲ့ချစ်စရာများပါကျင်နာစီကြောင်းမောင်စုတောင်းပါမယ်အနစ်နာခံလေဆိုတာချစ်စစ်ချင်မှတရားရည်ရဲ့မှာမြစ်ပြခံပြီးတော့ဖြစ်ပေါ်လာပါလေကိုချစ်သေးစဉ်းစားဖို့တော့ကောင်းပြီကွယ် ဘာလို့စဉ်းစားရမှာလဲရှင့်အတောင်20ဝိမင်းယောက်ျားရဲ့လို့ပြောခဲ့ပြီးတော့မင်းကလေးတယောက်ကမချစ်ပါနဲ့တော့လို့ပြောတာနဲ့ရှင်တို့ကအစိတ်ဖြန့်နေလေမာယာဂရီဂရာနဲ့လေပြောကြသေးတယ်မဟုတ်လားလို့စဉ်းစားပါအောင်ရှင်ချစ်တယ်ဆိုတာတခုတည်းနဲ့ဘဝကိုဘယ်လိုထူထောင်ရမှာလဲဟင်ကြုံလာရတဲ့ဘဝမှာဂုံးပကတနာမရှိတော့လေ
Malung lewe, nung nere bua miu kito ma bo shi ni. Mho bu la hen. Chung la ya re bua da la kwe. Gonga gata na ye. La sha ye ma le me. Asa ra mi lu. Nya jing ni ne na le le lu. สาดามีมิลุญาติญีเนงาเลลุผิดเมเมาลุหยอกจาติสาดามาหะเยมะญินวันอะตวยมาผิวเยอะฉิปันนี่ดาอยู่เวเมด้วยละปาโซราเมาเตเรมาเวชิวาเรโจมญาเปียงเลปวยเอตะลุงไฉ ชิเมียนละเช่นมิกลีมองเยมะเหมียวเลเมดีซาวผะละยะลุตีปีอันออตวาละมองเยฉิปังลีรีป่วนลั้นลีเดมองเยอุ้ยลีโอผิดซี้เกมีดาวุรอ တွင်မိတိုင်းစိတ်မကောင်းဖြစ်ရပါတယ်မောင်။မာယာဆယ်ကလေးနဲ့မေတ္တာအတင်းချေကိုလှည့်စားနိုင်လိမ့်မယ်လို့ယူယူမိမ့်မိတ်ခင်ခင်မိတယ်လေ။ဒါပေမဲ့အနစ်နာခံခဲ့ရတဲ့မောင်ရဲ့အစ်အမှန်မေတ္တာကိုဘဝကပြီးလို့တည်လာရတဲ့တနေ့မှာတော့ပြူမိခဲ့တဲ့အမှားကြောင့်ရှင်နေမှာဝေဒနာတစ်မျိုးခံစားရပါတယ်မောင်ရဲ့။ခွင့်လို့ပါ ချစ်များစွာဖြစ်ပါအချစ်ပန်းလို့ရွေးဝင်လန်းနေလေမောင်ရင်လေးကဦးရင်ကလေးကိုဖြည့်စည်းခဲ့လို့ရမတိရှာသမျှမာကွယ်ဩနိယာမတရားဝယ် ลาปาทาวยะมะหุโลบวะกูตุนาเลเกเรมัญญามตาสิงหะซาเยมายาเสกริจวนเกบิเมมองอาลองขึ้นลบบาเรกเวนิตามะเพียวพโยละตุเยติสาเยโลตะโบเลผูวาเอ ลาเรเมวงชงเลเลมาตันตยะยิกฤมะชีเซนเนจินนามุญญาหะเนญะโนวะเมม่องฉิลาเรเมวงชงเลเลมาตันตยะยิกฤมะชีเซนเนจินนามุญญาหะเน ยันโนวาเมมองเชมีบอมิตามีบอติสาโซฮาวเจนลาชิจิกาเรปูไนมาเรอะเตลောက်ชิปามิ ชิสกามะเปียเปียไล่ด้วยอะเป็ดเมียทําเมียไล่เมชิเมียนั้นชินไม่ดีเลยอยู่เนาะเว้ยมาเลยกว่านี่มาเลยโหจี้บ่าวอ๋อมาผิดโหลเลยกว่าตูเลยใต้เปียเนี่ยแหละหึโอเคอู อู้ไปตาได้ยกกะเลนี่เปลี่ยนด้วยโหลตะมิละใต้เปลี่ยนนี่ล่ะเว้ยอู้เยอ๋อหละเอ๊ะๆมินุเปียวดูแล้วอู้ละใต้เปลี่ยวตาเว้ยกว่าอู้เยฉิท้องเนี่ยเปลี่ยนด้วยอ่ะอู้เลยมินุโหลใต้เปลี่ยวนี่ล่ะบ่ตะเกร้อมินุเนี่ยอู้เนี่ยบวชดูดิขึ้นมาบ่กว่าเนาะมองบ่ว่าแลตายาเก้
वाले ये जंगले निंगले रे पेप्यांगले अच्छे लाले ले शौयारों में माम वाले ताया गे रे चितू वाले ये जंगले निंगले रे पेप्यांगले अच्छे लाले ले शौयारों में शौचवेरे पुई लारे ये रे गे तू ही बाम बोलू रे यूं कली रुई यारे लिंगे लिंगिया जोड़लू कुए खोबिया रे ते कंधा मुंगे माउंटेन ने मासिंग गे पीटी शोमुंसो सिटी गुलो आवे कुए ये दासिंग लिबवाने माउंटे बंदी पंगा लावारे लारे में वंशुने ले मां तम्या ये क्यों मशीने जिन्हा मुम्या ने न्यानुवा में माउंचे ची तां माउंटू शीरे ने का माउंटे बेबंग हु मां ये पाम सुरोली माउंटे बियोनी रे सुवारोली योरा बोची शिकाले ली अम्येरा माउंटे बंग हु पांठा बा मेलु सागरी पी वाले माउंटे ठीक है ना ताकि लारे ची ने वो मां तांग्या ये शिया वो लारे ने वो शूने ले मां तांग्या ये क्यों मशीने जिन्हा मुम्या ने यंदुवा में माउंटे ชิดรู้ว่าสุราเวในผู้ชิดรู้อยู่แลสิยามเยยินนาญาติโตแลญะยีเดะกะยุ่งเนเลตุ่ยไหนมาเดปิเสียชีวิตด้วยอภิธรรมอติกลีเนจินเนบะเมจินญานะศีลไม่กลี ชีวิตอันนี้อาวะกวยอยู่ยาฤเนตมุริยะเมยะอนุละวีเรยินนิปันติญาแลปะเนมวยเปลี่ยนชုံติมาวชิชิงติงามุจวยเสดนาฤโปแก่ถ่าอะยะเรมีเมนูเรสุยิงกวยมองเตนะลุงโก ပလဲလုံးတပွဲပြည်နယ်မှာဆွဲထားပါဦးမယ်ချစ်မောင်သေးရလေမင်းအတွက်အသက်တာလုံးအေးနေတဲ့အပန်းကြီးတစ်ချစ်စီချင်ပါလေဟုတ်ပြီမောင်ကတော့ပြောရုံမယ်ဟုတ်တယ်ချစ်ရအယူအယနဲ့တမှုရီရဆိုလဲပန်းလာတွေလဲချစ်အတွက်မောင်ရင်ထဲမှာလမ်းဆန်းနေစီချင်ပါလေဒါကတော့မောင်လုံးလုံးမြင့်ဖြစ်နေမောင်ရေတကယ်ပြောတာပါချစ်ပြီးတော့လေ จิตตาเสมเลยส่วนงอเตนลงกูก็เลยกูเลยมาซวยไปบ่าวเลยมองเยชะยูสิได้ပြောได้ล่ะดิโลมาပြောหรอล่ะลูกชิซ้องเยนามากวยติสสะสกาฤปั้นลูกคีนเนาะอะเปียงเลยไม่ป่วยนึกเนี่ยชิชิเสียบ่าวกวย ดาเมียเอ๋ใส่อยู่ซี้จาซ้ำเนี่ยดีดาเน่
ตันยอเสรีเยญีตวยเยยะเรตะเนหลอมเมียนยะเยตะเนหลอมเฉินมิมิเรอมิตะโบจะดูเยมองเนอตูรูมะเนจินมูลาเว ตุ่ญญะนะมะชวนลั้นเยเพียงดีกะลูจินมาปั้นหล่าเลยแม่ล้นดูซวยเยเพียงตุ่ลุดาหมองจินมาเมชูเซนเนะนะลุงงามาจิตุญญะนะสั่นลุจูงาชุ่นชุ่นเมียเมียตาเนบาเรกวยย้อนเนาะปูเรลุจินญะมาบาจนเฉ็ดติวาอนีกะจีดีดีถะดีดี มิงคลีจีหนองมาอเวทีเนจีอ่ะแม้ตู้หล่าล่ะประมาณนั่งญาโซซูยินบุมมารันดีบวชตัยนี่เนี่ยนัมมีตระนลับปะหันโกนั่งญาไม่อยู่มัวออกตูเว้ยสรแล้วไอ้ตะมูออกมาတော့เตี่ยวอยู่ล่ะตะคาตะเลเมียนั่วล้นโลซูหล่ายตูตูปิฉิเนียเลยจนเราอ่ะชูซินเนี่ยนะลงหน้ามาတော့ฉิตุเนี่ยนาสันโลจ้วงโลซูอ่ะแม้วีละวงอ่ะ 1,000 ปีหน้าถ่องนี่เนาะอัจฉิสงเยนามากวยติสสะสกาฤปั้นลูกคิงเนาะอเปียงเลยไม่ป่วนไม่ป่วนเนี่ยฉิฉิเสียว่ากวยสะเปจุมวยตะลุยเยอ๋ออยวยหลูเลี้ยงกวยอติยิ่งจุยโทล่ะอ๋อเนาะอัจฉิสิทธิ์ฤมันยุเกว่าหู ชิดใส่ด้วยมะนุ่แก่บ่าวกวยตะอุติถูดองลุเยญัตนามะเหมียวหมองชาเมหมอกองหินลุกวยอสงบ่ชื่อแก่มิตรตาเมียฮะเนี่ยชิบวะตะวะพิเปชิมวะวุ่นชินเมอมีตะโบจะอยู่เยมองเนี่ยอตูรูมะเนจินมูล่ะกวย อยู่ดูแต่หมองเฉวยเยอเนบอกล่ะแล้วแต่ตัวอเมตบอจะมาเว้ยกวยหนองแผ่ไม่อยู่ซูไม่ทวยจินนูนาเลยหมองเนี่ยอยู่ดูฉิบาลีหมองไม่เนจินฮู้ล่ะกวยเนจินน่ะบ่หมองเยดีบาอ๋อสะเปผู่นวยอเนบูนวย อยู่ดูแต่หมองเฉวยเยอเนบอกล่ะแล้วแต่ตัวอเมตบอจะมาเว้ยกวยหนองแผ่ไม่อยู่ซูไม่ทวยจินนูนาเลยหมองเนี่ยอยู่ดูฉิเปียวลีไม่เนจินฮู้ล่ะเอ้ยไม่เนจินน่ะบ่หมองเองตะเกยบาชีก็บ่ลีมงเนี่ยไม่กวนไหนเลยตีซ่าเปียวเมีย ยงเย็นเสียใจด้วยลีวะโยเวนนลุงทวินไม่เป็ดไหลจวยตมุริยะไข่ไงยิงยิงปะฉีหนองด้วยอยู่ยะไปไม่ฉิฉิงสะบายหมองเยตะเกียจด้วยอ่ะบาฉิฉิอืมเนี่ยนูจินาตวยตาระเดเตดีกะมิงูฉิเตสึกดูเวตะมุท้าหนิมิเดเอ้อเหรอหึอะเมียวเปียวไล่ดอมเนาะ
ยุยยายาไปไหนๆๆฉิฉิเมเมตะเกลุหม่อมมีมีกะตะโบไม่ดูซอยิงงอโหตะหลอกชอหลอกละเรชวยมาเลยมาเลยอมีตะโบจ่ามาบาฉิเกหม่อมอมีโหเปียวเราหมดเนาะหม่อมตะโบเวลีติโลซอยิงอมีโหกวยหม่อมเปียวไล่จ่อเมชวยมาเลยมาเลนูกวยอมีฉิมาโดตะเกกดีจาเร ကောင်းမြတ်တာကောင်းရညွတ်လာအတတ်တင်စီပြေးဝေးနှင်းရင်ထင်းမြန်ရည်ရွယ်ငါဤခခင်မေတို့ဒါဆိုတာလို့သာသမီအွေရောက်လာတော့ထင်းမြန်ပြေးပြေးမေတို့မှာဝိတ္တရရှိတာပေါ့တာရဲ့အဲမိပါဆိုတာသာသမီကိုစင်စီပြီးမြင်းရနာပဲမြင်းကျင်တယ်နော်ဟုတ်ပါတယ်မမေဟုတ်ပါတယ်သာမှာချစ်တဲ့သူရှိနေပြီဆိုတော့အမေသဘောကျလေးဖြစ်အောင်အမေခေါ်ပြီးပြပါဦးလားသာနော်သာတကယ်ပြောတော့လာမမေရေခဲ့ပါသာရဲ့ ไม่อยากขอพี่บาเด้อุ้ยมาเลยจ้ะมามีอเมดบ่จ๋านี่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 อเมดบ่
tapi mungkin itu ni yang apa no? Ini. Kita lihat. Amin bocah, biar dia bilu ni awak mau jenuh. เจ้าหน้าที่น้องแต่เดี๋ยวจะเรียนมาไม่เอาเจ้าเมย์แต่เราไม่ต้องพูดเลยยูชินโนอินโนอิโอที่เศร้าใจไม่กลัวจินอาจะมุ่งชีพดูเน่เพราะว่าจะชอบมาหูเน่แต่เดี๋ยวจะมาเน่และจะดีเว้ยแต่เราไม่กลัวแรงดูเน่ ชวนมาเปลี่ยนลูกเว้ยอเมริกาเล็กชิบูเร่อเลี้ยมาชิลนี่จอยมาอย่าแบบนี้เว้ยนั่นลงน้ำมาเกยเสลุตุยมาเจ็ดสิบสามปีเว้ยโอ้ข้ารอปีว่าลูกดูริยาตันวัยงามาโนด้วยชิดลี่ลี่ สูบินี่จะวิเชียนไม่ต้องทำมากกว่าเขาไปยังไงเนาะมิงลาโอวาเยรูเยสินลาทบนาพิวนีบาบีกุ้ยโลกาดันทวาธรรมดาก็เชิงอายุเต็มมันไม่เป็นลูกมีเนี่ยพามีสมิดากูเทียมยาเปียมีเนี่ยช่วยลูกมีสวยวุ่นยังเอาไว้ข้างนี้องค์การมีลูกเต็มสิโลชี
มองเองทีนี้ตึกเปล่าไปกวยโหดเต็มมาชินเนี่ยมองเองแม่งลาบัวตึกสีตาแล้วเนาะเข้าไปเองมองเองไผ่ท้าจ้ะเลยตะเงินจีนนี่ก็เลยอกุ่นลาจ้ะดิมองเองอีผีนี่ตึกกูเปล่าไปอ๋อถ้าเนี่ยเปล่าเอาแม่ฝ่าเลยมองอะไรมาชิชนิจอลีเนี่ยดิมองเนี่ยแม่งลาซอมเนี่ยดีนี่กูรอดิอะเต้มาสายีท้าแม่ตะเกยไปอยู่ก็รอมาลามองเองตะเกยเปล่าล่ะที่กันนี่ลาเดตู้เยเนี่ยนาบดุเปลี่ยนวินตะแลกวย มัวว่าจะลาลาลาเปล่าซ้ํามาลูกชื่อเลยอัจฉินเนี่ยมาเมงลาเว้ยเว้ยตะเงินนี่เนี่ยเปล่านี่จ้ะเลยอัจฉินเปล่าหนูเลยมองเองนี่เนี่ยล่ะหลูชวยเนี่ยเนี่ยหลูชีตัวหนอกไล่นี้ตะแกเว้ยยายเฮ้ๆมิ้นหนูเนี่ยกูนี่ลาได้ปริตัติดีกว่าชวยเนี่ยเนี่ยนี่เนี่ยลาได้ฟ้าเลยกูก็ไม่สนญีอ่ะอาจารย์นี่หลูล่ะရှင်อะมาอาจารย์จะไม่รู้ว่าโหงาแล้วไม่จ่าเงินสนเนาะมาบ่ဟုတ်တယ်ไอ้เนี่ยดูแล้วเต็มไ
digane lare tu ye mienna badu pyan win da le kwe mo wa ga cha la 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 yo sa ma u chi mi shit ba le a chin ne maung mingla kwe we ta nge yin ni ga yo ni le ni ne la lu shwe ne mya lu chi twa naw lai ni da re kwe mao yin ne ma khan za mu rwe mao yin ne ga chin nu mu rwe ထုတ်ပြလို့ရမယ်ဆိုရင်ကွယ်ပြောပြမယ်နော်ဒီကြောက်ပါဦးအချစ်ကလေးတရားဦးပြောပြရင်လေဒီကနေ့ဟာပျော်ဆုံးနေပဲကွယ်ကိုင်းမရူသားတို့သမီးတို့ကနဖက်သုံးမိပါများကိုကာယဝစီမနောရှိ၍အင်းစလီပနာမတက်ကိစ္စဖြင့်တုတ်ကွာယူကျွတ်လက်စုံမို့လို့ရှေခိုးကြတော့ကြပြီဩ ဒီကဲ့သို့ခရော့ရရှင်ကြောက်ွယ်ခုချိန်ကစားပြီးတားနဲ့သမီးတို့မှာအာယုအသက်ရရရှိကြပါစေဝိနှက်ဖြစ်လျက်ဘဝရိမှာအစဉ်အင်္ဂါနှပ်ပါပါစေဒုက္ခကိုစိတ်နှပြချမ်းသာကြပါစေမနှက်ခွန်အားဗလာကြီးမှာပါစေပြိပါနလိုရင်ဆန္ဒနဲ့ဒီလုံးတော်ဝါကြီးပြည့်စုံကြပြီအိုအောင်မင်းအောင်ပေါင်းနိုင်ကြပါစေကွယ်ပြည့်စုံနေပြပါနဲ့နေနေအမေပြောတယ်မာသလား အဲ့ဒီမှာထားလို့အိမ်တော်ရေးရှင်ပြေရအောင်အမြဲပဲလိုက်နာမယ်မောင်တမျက်နာတရားမှတ်တယ်လို့ချစ်တယ်သူမျက်နာလေးတော့လကပါလေးဟာဆိုရင်ယုံမလားချစ်ရဲ့ယုံပါရဲ့မောင်ရဲ့မောင်တို့အဖိုးဘွားအသက်တရားရောချစ်သွားကြတယ်စန္ဒမူနာအားကြစရာမှတ်သားရမယ် ဆံဖြူကအိုမင်းမိတိုင်းအချစ်နဲ့မောင်နဲ့အတူတူနေကြမယ်နော်ဒီကနေ့လာတဲ့သူ့ရဲ့မျက်နှာဘသူပြိုင်ဝင်တယ်လဲကွယ်ချစ်ဘိုးကကြားလာတာလားငါပြောစမ်းပါဦးဘိုးခါကြီးပြောတော့မင်းမောင်ကလည်းဒီကနေ့လာတဲ့သူ့ရဲ့မျက်နှာဘသူပြိုင်ဝင်တယ်လဲကွယ်ဘိုးဘောကကြားလာတာလားပြောစမ်းပါဦးချစ်ရဲ့ ရှိစီရီကွယ်ဘဝတိုင်းကတွေ့ခဲ့ဘူးမယ်ရေစဟောင်းနဲ့ကြောင်ဆုံရတယ်နောင်ဘောဆက်တိုင်းမှာလဲတွေ့ချင်ပါတယ်ဒီနော်မောင်နဲ့အတူတူနေရမှာဦးတွေ့ကပြောပါကွယ်အသက်လုံးချစ်ကပေါင်းမယ်တကယ်ဒီကနေ့ဟာအပျော်ဆုံးနေပဲကွယ်သိပြောတာပဲရှိရဲ့ ဘဝတိုင်းကတွေ့ခဲ့ဘူးမယ်ရေစဟောင်းနဲ့ကြောင်ဆုံရတယ်နောက်ဘဝဆက်တိုင်းမှာလည်းတွေ့ရှင်ပါတယ်ပြောတာနော်မောင်နဲ့တူတူနေရမှာကိုတွေ့ကပြောပါကွယ်ပြောပါတယ်အသက်လုံးချစ်ကပေါင်းမယ်တကယ်ဒီကနေ့ဟာပျော်ဆုံးနေပဲကွယ် Thank you.
ตั้งกันป้องยังมาล้วยลูกโกเมียมานะเก๋เด้ฮ่าๆดิจังไล่ตาရှင်ดิแม่ရှင်ยาลูกโซราชื่อติชื่อใจแก่มานะမျိုးတော့ชื่ออ่ะมาပဲဟုတ်ပါတယ်လေဟုတ်ပါတယ်ဒါပေမဲ့လူတယောက်มาမရှိစင်းเนี่ยအလွဲမာနာစင်ညာတာမြင်တော့ဟာ ล้วยมานะเข้าใจดิบาล้วยมานะเลยสิจม่าก็หละเลยคงชื่อเลยงวยชื่อเลยถ้าจ้องมานะจีเนี่ยไอ้น่ะมันเป็ดแท้สิชิ้นเมตตาตะบาวะเสบามาแลไม่ติเลยอ๋อมานะแกมีเยตะมุบเพียงเนี่ยขณะแต่ๆอยู่ปกกูตุขึ้นด้วยตะนะก็เมลงพงเว ဘုံတက်တက်လုံးသုံးွယ်မြစ်တာပလဲနေလွဲပြစ်တော့မာလာတထားရေပြောစမ်းပါဦးအိုးချစ်ချင်းမြစ်တာဆိုတာမြက်ပြက်တယ်လို့ပေါ်ပြီးပြောက်တဲ့သဘောတာလက်ငင်းခံစားဆန်စားရတာကစိတ်ရွှေငွေကြီးတော့ဘုံတနာတည့်ရလားပြွာသားကြီးရဲ့တည့်ရလားဒီလိုပဲလား ตันเตยาเวอเอเวบามามะเมตะบาวะเวมานะเอปะเลตะเคบามามะเมตะบาวะเว ချစ်မိသူမဲချစ်သူအပါကွာမတော်နိုင်ဘူးကွယ်မလာလာရောဦးရန်တွေရေယူရတိတ်ရင်ရင်နဲ့တကယ်ကိုလေးပြတဆိတ်စားလေးမိမိခါမြားနာပါရစေကွယ် ကျောင်းမြတ်နှမ်းနေရတာတော့ရှင်ကိုနဲ့တင်ရွေးပြီးသိအေးလက်အေးနေပါတော့လားရှင်အေးလေးမြစ်တာဆိုတဲ့တရားဟာအသေးနှုံးကဖြစ်လာတော့လေခက်တယ်ကွယ်ခက်တယ်ချစ်တယ်အသက်ရဲ့ချစ်မိပြီဆိုတော့ခက်တယ်ကိုဘယ်လိုမှပြုံးမလို့ချစ်မယ်ကွယ်ခင်တို့ရွာသာတဲ့ကြီး ကိုလေးတော့မပြန်နိုင်နဲ့အမြဲကွယ်တဝဲလဲဆွဲတဲ့ဆွဲတဲ့ချစ်တယ်အသက်ရဲ့ချစ်မိပြီဆိုတော့ခက်တယ်ကိုဘယ်လိုမှပြုံးမလို့ချစ်မယ်ကွယ်ခင်တို့ရွာသာတဲ့ကြီးကိုလေးတော့မပြန်နိုင်နဲ့ အမြဲကွယ်တဝဲလဲဆွဲတဲ့ဆွဲတဲ့အသက်မှာတကားတည်သံများနဲ့စီချဲမနာလဲလာလွဲရွှေနာစင်ဒီဆိုပေးမယ်ကွယ်ဟောတယ်လက်ခက်တယ်ဒီပဲကိုညမာတော့ရှင်ညမာတော့တရွာသားနဲ့မာနာကဲနည်းနည်းမှဆက်လို့မရပါဘူးရှင်မရပါဘူးပြောတော့ပါဦးချေ เนี่ยบอกว่าเมียนละเมียนดนาฤเมียนรันยัดนี่บาซีดูสุจ้องมาเลยโอ้ดาบิเมตันเตยาเวอะเรเวบามามะเมตะบาวะเวมานะเลเปเลตะเคบามามะ
जा चिदरा वे प्या जो है लव चैसे आ छो न मारे मशे मचाओ लेखा दियो यारे मैं ये मैं मुँ ये मुँ सुमु आता ये खै माजवा ये चिमे चिमे गुए निदा चा चिमाला सिगन्या रवा यां जादे मावी गुए ราวาเวชีลောက်ดองเตจีเมจีเนซวยจีไลลาชีโอเตจีเมจีเนซวยจีซูเมมเตชีเนรูวาบวยเตเรเมเมซวยเนชิเมเมนกูตาปะมาบุงเนซาเตียเรมาเรงาเยกะบาตกวนกาโอชายาเรกูเลเลตมุมะจาซะปุตะลวเรซานจีเตเมเมมิตาปันลาลีนายามาอีเมอีเม ยีลีโยมานาเกยอารุชิโมซุนติมยากูมะนาดาไลปาเมอารุชิเสร็จลุนนาเวเตเรเมเมซวยเนชิเมเมนกูตาปะมาบุงเนซาเตียเรมาเรงาเยกะบาตกวนกาโอชายาเรกูเลเลตมุมะจาซะปุตะลวเรซานจีเตเมเมมิตาปันลาลี นายามาอีเมอีเมเกเนเนาะอีลีโยมานาเกเยมาเนชิโกซุนติยาโกมานาดาไลปาเมอะโลลุนาบ่ชิเอมานาเกโรพะยาเวโกตวายะเรเดบายามะเลบิว มานาเรโรพะยาเวโกตวายะเรเดบายามะเลบิวนวาเลเนไล่ยะซูกวยเถิงนวามองนาเฮเพตาตุ่ยบะลากวยมองนาเฮเพตาตุ่ยบะลากวยชินากะแลตวินยะมินลาละกีตวยกีตวยตุ่ยบีป่อกวยตุ่ยบีป่อกวย เยลุงเลเป็งหายเอ็งตะโกจีตรงเสียเปียงเวียนหยองเชยาปวยสีรำลำมาเวมันสะลุหยองเลเลใจไม่ชิดไหนมูชิวเย ไล่แค่แม้เพียงแค่เวกวยปั้นหยองเยตะเพียงแค่เยเนยีเสร็จส่งหยองสุตองมาร่มเมปั้นหยองเยตะเพียงแค่เยเนยีเสร็จส่งดีจองสุตองมาร่มเมอฉิกะตะซองเนมาจ้องจ้องเลไทนี้พระยาศิกูนี่โดกูก็แลไม่ติดตาเบิกอาตาวนไทนลุ ลูกนกูก้องจ่ายอย่าสิจองปั้นทะเบียนหยองยีลองยีสุดอกแห่มีเดอ๋อสวยดาสวยดาญุบวินเตสวยสวยเนี่ยละเกกูยินเนี่ยคั่วปะยินมาเดอยู่มากวยอย่าตะไตจันเวใส่เลอูสุรุปันมาเมดีมาโกวายา นาวติกกะกะบิไล่มินเยยูเรติกุไล่มั้ยลิโหติติยาฉิเตตุกะมะเปียวมะชินเนาะไล่มินมาเวเข็ดดอราบาลิตั้วบาชิตั้วบาซุนนี่โหฉิเตตุเปียวตั้วมาบ่เปียวดิเข็ดดาเมเกเกม่องกูฉิปาตะเรชิฉิปาดิเนาะเฮ้ดามะงากว่ามานะทะคินฉิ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 ปาตะเรกวย มุ่มมันเย็นเลยไม่มีชวยบวนนลุงชวนปิ้วมาอาลุกวยมุ่มมันเย็นเลยไม่มีชวยบวนนลุงชวนปิ้วมาอาลุกวยเตยวาซาเนมานาเกรุฉิปวยเวนดิเกอป้องเต็นโนนาฆะเปจ้วปะเย็นเมสะเลยะปะสิเมตะบะละเก ชิสะเคนละจินาซะมุกวย
ญาติสิเอากะอเป่ามากันไหนมาเลยญาติสิรอวิเมทินเนมานาเกดิโอเยพี่น้องมองญาติโหชอกๆจ้วมนี่เนอูพี่ล่ะมนต์ตาลูกอ่ะตีวาซาเนมานาเกดิโหฉิปวยเวนี่เลยอะป้องเต็นโนนาหากะเปจ้วปะเย็นเนสะเลยะปะสิเมตะบะละเน ชิสะเข็นซะจินาอะซะมุกเวญิสรีออกกะอะเป่ามะกันไหนมาเลยญาติตวยรอเวเมจินเนมานาเกดิโอเยติวาซาฮาเน ตะดาไคเนี่ยตะเวสะเลยชิมโกโรนะอูมาเวอะจุจุนี่เจ็บมาบีสุยนี่มีตาผ่าตาบีบีอะมีรู้ปีรู้โหลาเปียวบ่มองเยเนาะเจ้ามาล่ะลูกเปียวเมเปียวเมตะเกเปียวเมยินนาลิออกชายอกกะมันมีบาตีจาสิเว มานาเกตุยมิเนกเวอุดิหัวอะเพเมกิเลเกชิงกายเวเลตินตันเนกวนยิกวนเปรอมุกเวเอ้กุโลลูจิตวาเนมีตามาตาบีบีลายอกเปียวโซเลซอโรเลเวทุกิวามาบอเบลโลเมปงกิสสะสีเนซาวเยเมโซดาเมโลอะเจนจีจีไนจาโดลูจีดิกาโดลุกเปยามาบอมิงลาซองเม ดูจ้อยวาตะวาวาตะเลมวยโยเตยกองเนมิบะสวยโยกองเตยเอาเลยสุปาบะเมอะโยเวอุมวยอยู่ทายเยนาวซองบังบังพยากองจงหาเวดวาลันมาตันสีเลเลดวาลันมาตันสีเลเลโอดิไวใต้ตรงออกกะเม ပြေကောင်းပါမလားမြင်မိမြို့ကကိတ်ကိုနေပါတယ်မှာဟောဒီဝိုင်းနေပါတယ်ခါသာသာနာနာမင်္ဂလာသာမှာရှင်းမှာပေါ့မောင်ရဲ့အဲ့ဒါဟာပကတနာလို့တဘာဝမဟုတ်လို့ကျုံမကြိုက်ပေါင်းွယ်တော်သူတောင်းသားဘုရားမိပါရှိရှိသမျှတမေမေခွဲဖြစ်ပေမဲ့တို့ရိုးရာတို့တလေး ยกไม่รู้ดูว่าอะไรมาปุ๊บก็ว่าจุโยยอนอกินจาเมียนมะยาบัวเมสวยยอนะเป้นิดแต่ลูกเป็นเวสีลงลูกอยู่เช่นคงจะได้สิเวตะปัญญาจ่อเนี่ยเฉติบารอกเวตะเลเมจุย ကြောက်ပေါင်းတော့ကြောင်းကြီးတဲ့ကိုရိုးနှစ်ယောက်စလုံးပြုတ်လို့ဒါနေမယ်။မင်းသိကူရင်းနေလိုက်တာ။ဒီမှာမောင်ရဲ့ရောစမ်းမောင်ရဲ့မြို့ပေါ်မှာလူစားချာနာနာမင်္ဂလာမဆောင်ဘူးဆိုရင်တော့နမခနိုင်မစရာဒါပဲ။ဟောဒီလိုလားတိထားရတာကောင်းပါလေ။အလွဲကုန်ရင်ရောညောလေးရဲ့အမိရဲ့လင်းစုံမရဖက် นิดแต่ลูกจินนาบามากเวอเส้นชาวยะไม่เพียงตะโบสิทธาลาลามามีเย็นตะเกจาชิมาปนามสาตีวาลามากู้ยวากูเปลี่ยนเม
ตัวเราไปขึ้นมาเลยลูกพี่รอไอ้ชิดโตกิสาราเตยหาลงติหนีไปอุษาปังหาวอยู่ชูรอเอาเสียใจมูมาอีนี่มองตะบอมองตะบอชอกกัญญามานะเกกูเปล่าล่ะตะบาวะเวกวยอยู่อยู่ตาตาดูเมียเมงลาสิยมะเมยะตะไตฉิไหนโมตวยจีจีบาเร กาตนาฤเวหุเพตบอจุรีละตะชะจุเมยะตะตะลุมานะชิเยตะญะมองจังมาติติชะยะลุลายอะระมาปองปองเยโจปะโอสีเนี่ยๆนี่ไปแมงตีลุลุญะเมียวเนโจปะโอสีเนี่ยๆนี่ไปแมงตีลุลุญะเมียวเน ไหว้ลุไหว้ซาโยบโยปาบาทุ่งหญ้ามิงลาทองยินเน่ฉิโกรุเนี่ยฉิปูฉิงงเลี้ยงถုံซาอยู่ฉิจูตวยแก่จาจังก็บ่เปล่าไล่จาฉิโยไล่ย่าดาหมอบาเวกูยินเน่มาไส้ไต้เล้เล้ฉิเต้นีเมียนป่วยหมู่ซ้างแก่บาเด้ ไอ้ผีกูรอดีนี่ที่ซ้วยนี่ดูไม่ไหนมึงฉิเอ๋ไม่รู้เลยไม่อยากบ่มึงไหนเอาเลยมองไปโดมาไม่จู้ซะบ่มึงเฮ็ดจริงอยู่เอ๋เงยจิอูฉิปูฉิงงสงซะอยู่นกูตุ่ยลุเปียวมวยจีเซนกูตุ่ยลุเปียวมวยจีเซเมตตาเตียติสาชาฉิมาลาเด้กวยสกาตัดละดี ตัวเปียวลาลาลียืนด้วยเพลไหลคงอะเทมาตุงเนลีกวยโอยะเกนโจเซอด้วยโอยะนี่ไดไม่เมนไหนเนชิดเดล่ะหึอ้าวชิดเดล่ะลูกคณะคณะเปียวอ่ะลุงนูม้อมาเลยกวยหึจ้าจิงไม่ได้เว้ยย้วยซ้ํามาจิแกเตีย ที่อาชิดเลยสรุปตัวตะเกเฉมาล่ะลูกเฉมาบ่ชิชิลากะเนชิตันตยาเวอตเวด้วยเล่เล่ตัวชายะหะตุเนไม่เป็ดเลยจะเรติสาตระตยาเนไม่หนีเลยกวยมิตรกว่าชาเกลุ มองสุดีมีมาจ้าลูกจะดูด้วยเมตกะภูมินี้ตวยบาเรฉลองแหลงยามจ่อไข่ช่องเพจินูลีเนเวเวเกบาบีเกบีด้วยนี่เชียร์เลยมองนี้ยามเย็นเนี่ยซาลัวปาละยะบาเรฉิเยฉิกูลี มีไล่ปาร์ตเตยมีไล่ปาร์ตอีดุอีเน่ไม่ยอมเวรกะจ้าย่ารอชาชาเลยก็มาไล่ปูใช่งูยะเลยล้วนเมยีตวยด้วยล้วนเมยีตวยด้วย ยาดีเจ้าหนีดีตะเกนาวอีกลีเมเมเปี่ยวกวยตะยวาจีนี่ตะเนจีชาเนี่ยวซาอะพิ่ตุ่ยกวยไม่จုံซုံยามะล้วยตูก็รอเมดีขึ้นเด้กูก็รอไม่ว่าหูตะเลยเย
ไปเลยไปเลยชิดดูเมยมูสวยดีโกจิโลดล่ะเมเอ้ยลงมาดิมีบ่าดิติเตยมาซุโลโกโจซุงดิอะเนนาคันได้ย่าบ่มองเองทะเพียงม่องหม่อมโลบ่กูบ่เนาะอ๋อเอเตะก็ฉิลาเกียได้ม่องมูไหนมาบ่ล่ะกวยกูเหรอหึอะเพียงเว้ยม่องเงี้ยจีฮาวโนชิจองถวยด้วย